บรรยากาศยามเช้าครับ วันนี้อากาศดีมากๆ เลย สวัสดีครับพี่น้องครับ สวัสดีบรรยากาศยามเช้าครับ กาแฟยามเช้าพี่น้อง อาทิตย์หนึ่งแล้ว อาทิตย์หนึ่งแล้ว ไม่มีเวลาถ่ายคอนเทนต์เลย บ่ได้ทำคลิปลงเลย บ่ได้เฮียไปใสนะครับ พอดีบ่สบาย ป๋าแจ็คบ่สบาย แล้วก็วิ่งเคลียร์งานให้บริษัทนิดหน่อยนะครับ บรรยากาศยามเช้า นั่งกาแฟ ขนมปังหมูหยองน้ำสลัด เนื้อนุ่มๆ น่าแซ่บ แอมกาแฟยามเช้าพี่น้อง แก้วกาแฟป๋าแจ็ค บรรยากาศหน้าบ้านมัน มาบอกพี่น้องครับ บ่ได้เฮีย บ่ได้หายไปใส แต่ว่าพอดีเพิ่งฟื้นเป็นหวัด บ่สบายนิดหน่อยนะครับ ติดหวัดติดไข้เจ๊โซดา แล้วก็ช่วงนี้ใกล้เข้าเทศกาลสงกรานต์ครับ ก็เลยว่ามีงานบริษัทเข้ามา ก็เลยวิ่งเคลียร์งานกันแน่ครับ ออกจากบ้านแต่เช้าเพื่อกลับมาหาเวลาแทรกงานเจ้าของนำนะครับ ช่วงนี้งานค่อนข้างมีให้แล่นครับ บรรยากาศยามเช้าหน้าบ้านครับ บรรยากาศยามเช้าหน้าบ้านพี่น้อง เอ้ย มาเด้อครับ แอมกาแฟยามเช้านำกัน แก้วใหญ่ๆ กาแฟซองแดงๆ นั่นแหละครับ ป๋าแจ็ค อย่างที่บอก ป๋าแจ็คฟินกับกาแฟฮ้อน อากาศดีครับมื้อนี้ มื้อวานฝนตก หลังจากฮ้อนอ้าวมาหลายมื้อ โอ้ย เพราะว่าฮ้อนแล้ว วันนี้อากาศดีในรอบหลายวัน หน้าบ่ได้ล้างเลย ส่วนพี่น้องกินกาแฟ เดี๋ยวพี่น้องเลย กาแฟนั่นเลย พี่น้องทางไหนเด้อกะ เฮียไปอาทิตย์หนึ่งครับ ยอดกดซับบ่ขึ้นเลย ใดๆ ก็ฝากพี่น้องกดไลค์ กดแชร์ กดซับสไครบ์ให้นำเด้อครับ แซ่บเสย Official ครับ ยังอยู่กับพี่น้องคือเก่า ยังอยู่กับ FC ยังเฮ็ดอยู่คือเก่าครับ แต่ว่าช่วงนี้เวลาค่อนข้างน้อย บวกกับสุขภาพบ่ดีแน่ เจ๊โซดาก็ไปหาหมอก็โดนไปหนึ่งเข็ม หมด 600 กว่าบาท ไม่โดนสักเข็มไม่ดีขึ้นเลย เจ๊โซดา มาๆ พี่น้อง กาแฟยามเช้า ฮ้อน อากาศดีครับ บ้านป๋าแจ็คอากาศดีอยู่แล้ว หลังจากฝนตกหนักเมื่อวาน สกลนครวันนี้อากาศดี อากาศดี กาแฟฮ้อนมันก็ต้องมีขนมปัง หอม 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 อ้าว 20 บาทผู้ใดตอนนี้ มาพี่น้องนะ เดี๋ยวเบิ่งดู เสียงก็ยังบ่มาพี่น้องเอ้ย เสียงก็ยังบ่คืน นึกว่าฝนสิตกอีกเมื่อคืน โอ้ย เออ ลมสละ มา มา มาครับ Coffee Morning Day ยังฮ้อนเนาะ ช่วงนี้พี่น้องกินกาแฟยามเช้า คือเป็นตาแซ่บแท้ล่ะนี่ เพิ่งซิมเบิ่งเทื่อแรกเลยนะ หอมซอยๆ คือมาเข้ากับกาแฟล่ะปานนั้น อ้อ ฟิน ฟิน ตอนบ่สบาย บ่ได้กินฮอดกาแฟตอนเช้า โอ้ย คือชีวิตขาดหาย เออ เบิ่งบรรยากาศยามเช้าเป็นกันพี่น้องเอ้ย เอ้า ครับ ขอเวลาเคลียร์งานบริษัทสัก 2 วัน เดี๋ยววันที่ 14 ครับ ไปเจอกันอยู่งานคืนสู่เหย้าสกลราษฎร์ 2 นะครับ เดี๋ยวถ่ายเก็บบรรยากาศมาให้ดูครับ ก็ว่าสิไปแข่ง ไปลงฟุตบอลนัดพิเศษกับทีมผู้บริหารเพิ่น กับทีมศิษย์เก่า ถ้ามีแฮง หมู่ฝูงก็จักมาครบอยู่บ่ปีนี้ เอา ก่อนจากกันไปครับพี่น้อง มาแจ้งข่าวๆ แล้วก็อย่าลืมนะครับ บ่ได้หายไปไส ฝากเป็นกำลังใจให้ป๋าแจ็คแซ่บเสยนำแน่นะครับ ฝากกดไลค์ กดตาม กด Subscribe นะครับ ให้กับแซ่บเสย Official นำแน่ครับ ยังเฮ็ดคือเก่า บ่ได้ไปไสครับ แต่ว่าช่วงนี้เวลาค่อนข้างละเนื้อละตัว ร่างกายบ่เพียบบ่พร้อมพร้อมแน่นะครับ อย่าลืมเด้อพี่น้องเด้อ ฝากกดติดตามพร้อมให้หลายเลยครับ ขอบคุณนะครับพี่น้องครับ กาแฟยามเช้า ครับ เดี๋ยวกลับมาพบกันอีกนะครับ